తినేటప్పుడు, తాగేటప్పుడు దగ్గొస్తుందా? ఇలా ఎందుకొస్తుంది? లెట్స్ గో టు టాపిక్. హాయ్, దిస్ ఇస్ డాక్టర్ గంగరాజు, మెడికల్ స్పీచ్ pathologist and deglotologist and clinical audiologist and interventionist and fellowship in aspiration and airway management. Now we are going to be discuss about the cough while eating and drinking. So ఇక్కడ ప్రధానంగా మనం చూసుకున్నట్లయితే తినేటప్పుడు తాగేటప్పుడు దగ్గు ఎందుకు వస్తుంది అని అంటే దేర్ మైట్ బి సమ్ ప్రాబ్లమ్ ఇన్ థ్రోట్ అండ్ దేర్ మైట్ బి సమ్ ప్రాబ్లమ్స్ ఇన్ బ్రెయిన్, దేర్ మైట్ బి ప్రాబ్లమ్స్ ఇన్ అబ్డామిన్, దేర్ మైట్ బి ప్రాబ్లమ్స్ ఇన్ రెస్పిరేటరీ సిస్టమ్. దగ్గే కదా అని మనం తేలిక తీసుకోకూడదు. ఎందుకనంటే ఈ దగ్గు అనేటువంటిది మనకు బయటకు చూడడానికి జనరల్ గా అందరూ ఏం చేస్తారంటే పోయి మార్కెట్ లో దొరికేటువంటి ఓవర్ ద కౌంటర్ దొరికేటువంటి దగ్గు మందు తీసుకొచ్చేసేసి వేసేసుకుంటారు. కానీ ఈ దగ్గు ఎందువల్ల వస్తుందో మనం రూల్ అవుట్ చేసుకుంటే గనక ఫర్దర్ బెనిఫిట్స్ ఏంటి అనేటువంటిది మనం తెలుసుకోవచ్చు. కొంతమందికి ఎంత చేసినా కూడా దగ్గు మందు వేసినా తగ్గట్లేదు అని అంటారు. అయినా కూడా మళ్ళీ అదే మందులు వేసుకుంటుంటారు తప్పితే ఎందుకు వస్తుంది ఏంటి అనేటువంటిది రూల్ అవుట్ చేసుకోరు. ఆ సమస్య అనేటువంటిది మనం తెలుసుకున్నట్లయితే ట్రీట్మెంట్ అనేటువంటిది చాలా ఈజీ అవుతుంది. సో మనకు మనమే ట్రీట్మెంట్ చేసుకున్నప్పుడు ఎప్పుడైతే మనకు అది ప్రాబ్లం కరెక్ట్ గా ఉందని అనుకుంటే మనకు మనమైనా ట్రీట్మెంట్ చేసుకోవచ్చు. బట్ అది అన్నోన్ కాజెస్ చెప్పాను కదా, ఇప్పుడు చాలా ఉంటాయి. మన బ్రెయిన్ వల్ల వస్తుందా, థ్రోట్ వల్ల వస్తుందా, లంగ్స్ వల్ల వస్తుందా, లేకపోతే అబ్డామిన్ వల్ల వస్తుందా అనేటువంటిది, దేని వల్ల వస్తుంది అనేటువంటిది తెలుసుకోవాలి. ఈ కాఫ్ అనేటువంటిది మీ హెల్త్ ని ఇండికేట్ చేస్తుందని మీకు తెలుసా? కొంతమందికి కళ్ళు తిరిగేటప్పుడు ప్లస్ పడుకునేటప్పుడు, లేదు సార్ స్పెసిఫిక్ గా నేను నీళ్లు తాగేటప్పుడు నాకు ఎప్పుడు చూసినా దగ్గు వస్తుందని నన్ను అంటుంటారు. ఇట్ మైట్ బి న్యూరలాజికల్ ప్రాబ్లం అయి ఉండొచ్చు, దాని వలన ఈ కాఫ్ ఆస్పిరేషన్ అయి ఉండొచ్చు. కొంతమంది అని అంటారు, నాకు కేవలం నేను అన్నం తినేటప్పుడే ముద్దలు తినేటప్పుడు మాత్రమే నాకు గొంతులో పట్టేసినట్టు ఉంది సార్ అని. దేర్ మైట్ బి ప్రాబ్లమ్ ఇన్ థ్రోట్ అండ్ ఈసోఫేగస్. కొంతమంది అని అంటారు, సార్ నాకు స్పెసిఫిక్ గా ఈ ఫుడ్ తిన్నప్పుడే నాకు కాఫ్ వస్తుంది, వేరే ఫుడ్ తిన్నప్పుడు మనకు కాఫ్ రావట్లేదు అని అంటారు. కానీ ఇది ఎక్కడైనా ఉండొచ్చు అని అంటే కనుక ఓరల్ క్యాన్సర్స్ కూడా ఉండొచ్చు, లేదా ఈసోఫేజల్ క్యాన్సర్స్ ఉండొచ్చు, లేదా న్యూరలాజికల్ ప్రాబ్లం అయి ఉండొచ్చు. సో కాబట్టి మనం ఈ దగ్గు ఎందుకు వస్తుంది అనేటువంటిది రూల్ అవుట్ చేసుకోవడం చాలా ఇంపార్టెంట్. ఈ ప్రధానంగా ఇది రూల్ అవుట్ చేసుకోవడానికి ఎవరెవరిని కలవాలి, ఏమేమి చేయాలి అనేటువంటిది చూసుకున్నట్లయితే మొదటగా ఈఎన్టీ డాక్టర్ గారిని, తర్వాత స్పీచ్ పెథాలజిస్ట్ ని, తర్వాత ఇఫ్ ఇట్ ఈస్ రిక్వైర్డ్ we'll go for further evaluation with neurologist, and if it is required gastroenterologist, so if it is required pulmonology doctor also. So ఈ కాఫ్ ట్రీట్మెంట్ అనేటువంటిది ఇట్స్ ఏ టీమ్ అప్రోచ్. సో ఆస్పిరేషన్ కాఫా లేకపోతే లంగ్ ఇష్యూస్ సంబంధించి ఎంఫసీమా లైక్ ఇలాంటిది ఏమన్నా ఉందా అనేటువంటిది డిఫరెన్షియేట్ చేసుకొని, ఒకవేళ లంగ్ ఇన్ఫెక్షన్స్ కి సంబంధించినట్లయితే పల్మనాలజీ డాక్టర్ దగ్గర, ఒకవేళ డిస్ఫీజియా రిగార్డింగ్ కాఫ్ అయితే గనక స్పీచ్ పెథాలజిస్ట్ దగ్గరికి వెళ్ళేసేసి డిఫరెంట్ టైప్స్ ఆఫ్ థెరపీస్ ఉంటాయి, వాటిని మనం తీసుకోవాల్సి ఉంటుంది. One is speech and swallowing therapy, two is voice and swallowing therapy, okay, and third is motor speech and swallowing therapy. So these are the treatment options. మరి ట్రీట్మెంట్ ఆప్షన్స్ చెప్పుకున్నాం కదా, సో ఇది ఎన్ని రోజులకి రావచ్చు ఏంటి అని చెప్పేసి చెప్తాను. స్టడీస్ అందరూ కూడా స్టడీస్ కానీ లేకపోతే ఇంతవరకు ఉన్నటువంటి పేషెంట్స్ కానీ ఏం చెప్తున్నారని అంటే, సార్ చాలా లాంగ్ డ్యూరేషన్ వస్తుంది సార్ అని. ఎస్ అండి, మంచి మంచి విషయాలు ఎప్పుడు కూడా జరగడానికి చాలా లాంగే పడతాయి. ఎందుకంటే ఈ థెరపీలో, స్వాలోయింగ్ థెరపీలో, డిఫరెంట్ కైండ్స్ ఆఫ్ స్వాలోయింగ్ థెరపీలో ఎక్కడ కూడాను ఏం మందులు ఇవ్వరు. అండ్ దెర్ ఇస్ అడ్వాన్స్ టెక్నాలజీ వీ కెన్ యూజ్ ఆన్ థెరపీ, విచ్ ఇస్ ఎలక్ట్రోల్ థెరపీ, వైటల్ స్టిమ్ థెరపీస్. సో కాబట్టి ఇది దాదాపు మినిమం అయితే గనక కొంతమందిలో మనకు 15 రోజులు 20 రోజులు మినిమం అయితే తీసుకుంటుంది. కొంతమందిలో వచ్చేసి నెలన్నర, కొంతమందిలో 3 నెలలు కూడా తీసుకున్న సందర్భాలు కూడా చాలా ఉన్నాయి. అందుకోసమనే ఎర్లీ డయాగ్నోస్టిక్ అండ్ ఎర్లీ ఇంటర్వెన్షన్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ ఫ్యాక్టర్ ఫర్ డిస్ఫేజియా. సో మేము ఇక్కడ ఏషియన్ ఈఎన్టీలో స్పెసిఫిక్ పేషెంట్ సెంట్రిక్ డయాగ్నోస్ ఫోకస్డ్ టైలర్ మేడ్ డయాగ్నోస్టిక్ టెక్నిక్స్, టైలర్ మేడ్ ట్రీట్మెంట్ ప్యాటర్న్స్, ట్రీట్మెంట్ అప్రోచెస్ అనేటువంటివి అడ్వాన్స్ టెక్నాలజీని ఉపయోగించి ఎలక్ట్రోడ్ థెరపీస్, వైటల్ స్టిమ్ థెరపీస్ అండ్ ది రేడియో ఇండ్యూస్డ్ థెరపీస్, మ్యాగ్నెటిక్ స్టిమ్యులేషన్, సచ్ కైండ్ ఆఫ్ టెక్నాలజీని మేము యూటిలైజ్ చేస్తూ ఈ స్వాలోయింగ్ ఇష్యూస్ ను ట్రీట్మెంట్ చేయడం జరుగుతుంది. సో మీరు కూడా ఇప్పటి వరకు ఎంతో మందిని చూసి విసుకెత్తిపోయినట్లయితే ఒక్కసారి మా ఏషియన్ ఈఎన్టీని విజిట్ చేయండి, మీరే తేడా గమనించండి. థ్యాంక్ యూ.